哋請咗 Joyce 同埋阿永琪送一首係《幽媾》俾大家，俾多啲掌聲佢。大家好。第一次合作，第一次。好似月女仙降一凡塵，興隆江山，興隆江山。莫非冷煙蔽月華？他與蹤景致迷途，迷途錯歸家，係唔係啊？唔係。關有義苦追查，夜半芳齋獻鳳茶。你望這世相送藥茶，我借盞偷燈，你小心歸去吧。好貴㗎，世間女子哪有無家之理㗎？真嘅咧，啊，我知啦，莫非天仙姐你愛我瀟灑，所以偷偷降落在樓生啊，可惜我老到嘅寒氣，下有偏差，偏錯啊！堅索有夢珠計劃，當管不定月夜，無語打，攀跌來活了解如花。小姐，點解你忽然又會淚垂聲下嘅呢？佢泣訴多風雅，悲逝水笑話。欲仿效情花在萌芽。唉，小姐，你是否聞君新話㗎？我這花未嫁。哦，你未嫁㗎？我獨處深閨未嫁。既是天仙未嫁，咁就亦一緣也，風一份也。上落又心中驚怕，上下又心中驚怕，點解會相見在蕉樹下？未有差，只係腰手架，一杯貌似花，丹青先知涼那瀟灑。你冷煙蓋擁眼笑，毀了圓環，找個丹青嫁落，咁鴛鴦像來同。
無去路，又合定機動着了狼又怕，我唔怕唔怕，我又怕又怕，斷中了梁山下，他月照香給這迷窗莫理他。多謝。好，多謝兩位嘅優溝之後。